ކޮބާބާ މަރީ؟ މަރީއަށް ދައްކާލަން ގޮތެއް ހަދާލަންވީ ކަންނޭނގެ. މި ކޯއްޗެއް؟ އަމައި، އައި، އައި. އޭ، ކަލޭމެން އާދެބަލަ. ކަލޭމެން އެންމެންނަށް ވެސް އެނގޭނެ ހާގަ ނުކުތާއެއް ނެތްކަން. ބާގަ އެއް ނުކުތާ އެއީ ތިރިން. ތާމަތީ ދެ ނުކުތާ. އޭ ބާޔާ ތާޔާ އޮޅާލާ. ކަލޭ ކައިރި އޭރުވެސް ބުނީމަ ދުނިޔެ އިންނާނީ ވައްކޮށްނޭ. އަހަންނަށް އެނގޭ. ދެން ކޮން ކަންކޮޅުތަކެކޭތަ އަޅެ މި ކިޔަނީ؟ ހަސީނާ އިންނާނީ މިހާރު އަހަރެން ގޮސްގެން ލަސްވެފަ. މީ އަޅެ ލޮނުފެންތަ؟ ފު، ފު. މީހުނާ އިނދެގެން ދަރިން ލިބޭއިރުވެސް މީހުންނަކަށް ނާޑުވާސާކަށް ނޭނގެ. ފުރަތަމަ މިފަށް ދަމާލާފަ، ބޮޅެއްލާފަ، އޮޅާލާ ދަމާލާނެ. އޭ ކަލޭ ހާދަ މޮޅޭ ނާޑުވާސަން. މީ މަގޭ ބޯޅައެއް. މި ބޯޅަ ހިފައިގެން އަހަރެން މިއަދު ގެޔަށް ދާނީ. އާ، މި ބޯޅަވެސް ގެންދޭ. އާ، ހު.